ఎవ్వరినీ నమ్మకు, ఎవ్వరినీ నమ్మకూడదు. ఎవరు ఎప్పుడు ఎలా అయినా మారవచ్చు. నిజమే, నువ్వు మారిపోయావు అని నేను మారితే నీకు నాకు తేడా ఏముంది? ఇన్నాళ్ళ నా ప్రేమకి అర్థం ఏముంది? నీకు అలవాటే కదా ప్రతిసారు నన్ను ఒంటరిని చేసి వెళ్ళడం. నాకు అలవాటే నీ పిలుపు కోసం ఎదురు చూడటం. కానీ ఈసారి నువ్వు నన్ను చేరుకోవడం కష్టం, నా మనసు గెలుచుకోవడం కష్టం. నీకు అండగా ఉన్నాను అని నేను అనుకున్నాను, కానీ నీకు అడ్డుగా ఉన్నాను అని ఈరోజే నాకు తెలిసింది. ఎక్కడున్నా నువ్వు బాగుండాలి, ఇది ఓ అభాగ్యుడి యొక్క మాట.